নমাজ ইয়ান এমন গুরুত্বপূর্ণ এক্কান এবাদত, যেই এবাদত আল্লায় বন্দার উঅর বাইধ্যতামূলক ফরজ গরিগ্যে দে হডে? আল্লাহ পাক রব্বুল আলামিনত্তুন যেত্তে রমজান মাসত রুজা ফরজ গরিবার ইচ্ছে অইয়্যে, জিবরাইল আমিনরে আয়াত লইয়েরে জমিনত ফাটাইয়্যে। জিবরাইল আমিন জমিনত আইয়েরে নবীর উঅর আয়াত নাজেল গরিগ্যে, কুতিবা আলাইকুমুস সিয়াম কামা কুতিবা আলাল্লাযীনা মিন ক্বাবলিকুম লাআল্লাকুম তাত্তাকুন। রমজান মাসর রুজা ফরজ অই গেইয়্যে, জাকাত ফরজ গরিবার ইচ্ছে অইয়্যে, জিবরাইলরে আসমানত্তুন আয়াত লইয়েরে জমিনত ফাটাইয়্যে নবীর হাছে, নবীর হাছে আইয়েরে কোরআনর আয়াত নাজেল গরিগ্যে, খুয মিন আমওয়ালিহিম সাদাকাতান তুতাহহিরুহুম ওয়া তুযাক্কিহিম বিহা ওয়া সাল্লি আলাইহিম ইন্না সালাতাকা সাকানুল লাহুম ওয়াল্লাহু সামিউন আলিম। জাকাত ফরজ অই গেইয়্যে, হজ ফরজ গরা ফরের, আল্লাহ জিবরাইলরে আয়াত লইয়েরে জমিনত ফাটাই দিয়্যে। জিবরাইল আমিন আইয়েরে আঁরার নবীর হাছে আয়াত ইবা নাজেল গরিগ্যে, ওয়ালিল্লাহি আলান নাসি হিজ্জুল বাইতি মানিস্তাতাআ ইলাইহি সাবিলা। হজ ফরজ অই গেইয়্যে, কিন্তু নমাজ তার বিপরীত। রুজা ফরজ গরা ফরের, আল্লায় ফরজ গরিগ্যে, মইধ্যস্থতা জিবরাইল, স্থান অইয়্যে দে জমিন। জাকাত ফরজ গরা ফরের, আল্লায় ফরজ গরিগ্যে, মইধ্যস্থতা জিবরাইল, স্থান অইয়্যে দে জমিন। হজ ফরজ গরা ফরের, আল্লায় ফরজ গরিগ্যে, মাইধ্যম অইয়্যে দে জিবরাইল, স্থান অইয়্যে দে জমিন। কিন্তু যেত্তে নমাজর ফালা আইস্যে, নমাজ ইয়ান ফরজ গরিবার ইচ্ছে অইয়্যে, জিবরাইলরেও ন ফাটাই, জমিনত নয়, ডাইরেক্ট আঁরার নবীরে মেরাজর দিন রাতিয়া আল্লার আরশে আজিমত মইধ্যে লই যাইয়েরে নমাজ ইয়ান ডাইরেক্ট আল্লায় হনকিয়ার মইধ্যস্থতা ছাড়া নবীরে আতে আতে গছাই দিয়্যে। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, উগ্গুয়া মানুষ ইমান আননর ফরে সর্বপ্রথম মানুষ ইবার উঅর সবচাইয়ে গুরুত্বপূর্ণ হাম অইয়্যে দে নমাজ আদায় গরন। কিন্তু নমাজ ইয়ান কেনগরি আদায় গরিবো? কোরআন শরীফত হইয়্যে দে, আকিমুস সালাহ, তোঁয়ারা নমাজ কায়েম গরো। কিন্তু কেনগরি ফরিবো ইয়ান ডাইরেক্ট প্র্যাকটিক্যালি দেহাই দিয়্যে দে পয়গাম্বরে, আঁরার নবীয়ে। এতাল্লাই ইমানদারর সবচাইয়ে গুরুত্বপূর্ণ আমল অইয়্যে দে নমাজর আমল। সবচাইয়ে গুরুত্বপূর্ণ এবাদত অইয়্যে দে নমাজর এবাদত। কিয়া? নমাজ ইয়ান ফরজ অইয়্যে দে হডে? আরশে আজিমত। রুজা ফরজ অইয়্যে দে জমিনত। নমাজ ফরজ গরিগ্যে দে মইধ্যে হনকিয়ার মইধ্যস্থতা ছাড়া। রুজার মইধ্যস্থতা গরিগ্যে দে জিবরাইলে, জাকাতর মইধ্যস্থতা গরিগ্যে জিবরাইলে, হজর মইধ্যস্থতা গরিগ্যে জিবরাইলে, নমাজর মইধ্যস্থতা হনকিয়ায় ন গরে। ডাইরেক্ট আল্লার নবীরে আল্লায় আরশে আজিমর প্রধান মেহমান বানাই, প্রধান অতিথি বানাই, আরশে আজিমত লই যাই, সরাসরি সাক্ষাৎ গরি, নমাজ ইয়ান আল্লার পয়গাম্বরর হাতে হাতে গছাই দিয়্যে। সুবহানাল্লাহ। এহন আঁরা যদি নমাজ ফরি, কিভাবে ফরিগিয়ুম? হদ্দে সাহাবায়ে কেরাম অলে আল্লার পয়গাম্বরত্তুন যেভাবে শিকিয়েরে নমাজ আদায় গরিগ্যে, এভাবে নমাজ ফরো। আল্লার পয়গাম্বরে প্র্যাকটিক্যালি দেহাই দিয়্যে নমাজ কেনগরি ফরিবো। সাহাবায়ে কেরাম অলে ফরিয়েরে দেহাইয়্যে। এতাল্লাই নমাজল্লাই বুলিয়েরে যাবতীয় অইন্যাইন্য এবাদতল্লাই আল্লায় অর্ডার গরিগ্যে, নবীয়ে আল্লার অর্ডার ফুনাই দিয়্যে, কিন্তু প্র্যাকটিক্যালি গরিয়েরে নবীর সামনে দেহাইয়্যে দে সাহাবায়ে কেরাম অলে। কিয়ামত ফইয্যন্ত আল্লার হাছে আমল যদি গ্রহণ গরাইতো মনে হয়, সাহাবায়ে কেরামরে মিয়ারে হক অবশ্যই মানতে হয়। কিয়া? তুই যদি সাহাবায়ে কেরামরে ন মানিলে, তইলে আল্লায় যিয়ান নবীরে অর্ডার গরিগ্যে, নবীয়ে যিয়ান সাহাবীরে শিকাইয়্যে, ইয়ান তুই ফইয্যন্ত আইয়্যের কেনে? তুই তো ডাইরেক্ট নবীত্তুন ন শিকো। এতাল্লাই সাহাবায়ে কেরামরে যদি ঘায়েল গইত্যো চায় হনিকিয়ায়, সাহাবায়ে কেরামরে যদি হনিকিয়ায় দোষারোপ গইত্যো চায়, ইসলামর আলিফ উদ্দা ন থাইবো, কিয়া? অনে কোরআন হন, 6666 আয়াত। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহার গণনা মতে 6666 আয়াত। আল্লাহর পয়গাম্বরর প্রায় 12 লক্ষ আহাদিস, এত্তুন 3000 আহাদিস, 3000 হাদিস যুনর মইধ্যে আল্লাহর নবীয়ে বিধিবিধান হইয়্যে, ইন বেগ্গিন আঁই অদ্দে অনে ফইয্যন্ত আল্লাহর নবীয়ে যেভাবে হইয়্যে এভাবে আমানতদারির সহিত ফোঁছাইয়্যে দে, ইবার নাম অইয়্যে দে সাহাবায়ে কেরাম। তইলে নামাজর ক্ষেত্রে সাহাবায়ে কেরাম অক্কলে নামাজ ফরি দেহাইয়্যে। ইতারার হাঁছে নামাজ ইয়ান এন গুরুত্ব আছিল দে। আঁরা তো নামাজর বেফারে একেবারে গাফেল। সাধারণ বাফর মেজ্জান দিতে এডেও নামাজ ন ফরি, সামাইন্য ফেট কোঁরাদ্দে এডেও নামাজ ন ফরি, বিয়াই বেড়াইতে আইস্যে দে এডেও নামাজ ন ফরি। সামনে কোরবান আইয়্যে দে, কোরবাইন্না বাজারত গেলে তো এব্বারও ন ফরে। আরো ডবল আজি। মাইনষে যদি ফুছার লয়, "ও আজি সাব, আসর আজান দিতে তো দেরি অর, নমাজ ফরি গিয়ো নে?" তোরা রাখ। এই যে গরু মিলাই ন ফারি। গরু মিলিলে দাঁত ন মিলের, দাঁত মিলিলে গরু ন মিলের। বড় তামাশাত আছি ওডা। আঁরা অইলাম দে নমাজর ফেরত। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল আছিল দে নমাজর আশেক। কেন আশেক? ইতারা হন জাগাত নমাজ ফরিগিয়ে দে সয়া। আঁরাত্তু মেহমান আইলে ন ফরি, বাজার বারে ন ফরে, ফেট কোঁরাইলেও ন ফরে, কোরবাইন্না বাজারত ন ফরে। এহন তো এন পরিস্থিতি অই গিয়ে দে মানুষ মাহফিলত আইয়্যে দে এডে ফইয্যন্ত এক্কান দিন দিনি পরিবেশর মইধ্যে আইস্যে দে এডেও তো নমাজ ন ফরের। এশারর নমাজর বিরতি দিয়ের, হদুন ইক্কে গেইয়্যে আর হদুন ইক্কে গেইয়্যে। নমাজ শেষ অইয়েরে আবার যেত্তে ওয়াজ শুরু অইয়্যে আবার আইস্যে। কিরে, আঁই এন গিলাম। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল হন অবস্থাত নমাজ আদায় গরিগিয়ে দে, হদে যুদ্ধর ময়দানত বেঈমান কাফের অলর লয় তুমুল যুদ্ধ চলের, কাফের অলে বেঈমান অলে মুসলমান অলরে তীর মারের, গুলি মারের, কাফের অলে এভাবে আক্রমণ গরের। সাহাবায়ে কেরাম অল বেগ্গুন এক ঢাহদি থিয়াইয়েরে তারার আক্রমণ ইনরে প্রতিহত গরের যুদ্ধর ময়দানত। আতিক্কা যেত্তে নমাজর সময় অই গেইয়্যে, নমাজর টাইম অই গেইয়্যে, উন হত বড় নমাজর আশেক সয়া, যুদ্ধর ময়দানত গেইয়্যে দে বেঈমান অলে আক্রমণ গরের দে টাইম ইবাত ফইয্যন্ত সাহাবায়ে কেরাম অল দুই ভাগে বিভক্ত অই গিয়ই, এক ভাগে যুদ্ধ গরের, আর এক ভাগে যাইয়েরে নমাজ ফরের। নমাজ এক রাহাত ফরিয়েরে আবার আইয়েরে যুদ্ধ গরের। ফথম যাইয়েরে যারা যুদ্ধ গরগিল, ইতারা যাইয়েরে আবার নমাজ ফরের। ইবারে হয় দে সলাতুল খৌফ। কিতাবর মইধ্যে, ফেকার কিতাবর মইধ্যে আছে। অর্থাৎ যুদ্ধর ময়দানর মইধ্যে মানুষ দুই ভাগ অইয়েরে, এক ভাগ যাই এক রাহাত ফরি আই যাইবোই, আর এক ভাগ যাইয়েরে এক রাহাত ফরিবো, ইতারা আই যাইবোই। ওই আগে এক রাহাত ফরিগিয়ে দে ইবা যাইয়েরে আবার নমাজ শেষ গরিবো, আই যাইবোই। ফরদি গেইল দে ইতারা যাইয়েরে আবার নমাজ শেষ গরিবো। অনে হন চাই, যুদ্ধর ময়দানত ফইয্যন্ত আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অলে নমাজ ছাইড়্যে নে হঅ চাই? মানবাধিকার সংস্থা হঅ, জাতিসংঘ হঅ, অথবা জাতে জাতে সংঘর্ষ হঅ, যিয়ান হইবা হঅ, তামাম পৃথিবীর মুসলমান বেগ্গুন একদিনে মারি ফেলাইলেও তারা হনোদিন কার্যকরী পদক্ষেপ গ্রহণ ন গরিবো। কিয়া? তামাম দুনিয়ার বেঈমান বেগ্গুন তারার ভিতর হাজারো দ্বন্দ্ব থাইলেও, হনো জাগাত মুসলমান মারা ফইল্লে বেঈমান কাফের বেগ্গুন একত্রিত অই যায়। নাউজুবিল্লাহ। ইয়া আঁরারে মারের। কিন্তু অপেক্ষা গরো, অপেক্ষা গরো, এমন এক সময় আইবো, হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম এই পৃথিবীর মইধ্যে আবার আগমন গরিবো। টাইম খুব হাঁছে অইয়াই, তামাম পৃথিবীর মইধ্যে শুধুমাত্র একজন শাসক থাইবো, ইবা অইয়্যে দে ঈসা আলাইহিস সালাম। তামাম পৃথিবীর ধর্ম থাইবো দে উগ্গুয়া, ইবা অইয়্যে দে ইসলাম ধর্ম। তামাম পৃথিবীর মইধ্যে নেতৃত্ব চলিবো দে ইসলামর নেতৃত্ব, রাষ্ট্র পরিচালনা অইবো দে ইসলামী রাষ্ট্র, ইসলামী হুকুমত। ঈসা পয়গম্বর আইয়েরে তামাম পৃথিবীত ইসলামী রাষ্ট্র কায়েম গরিয়েরে আবার ঈসা আলাইহিস সালাম স্বাভাবিকভাবে মৃত্যুবরণ গরিবো। ইবারে স্বাভাবিকভাবে, ইবারে আবার মৃত্যুবরণ গরনর ফরে ইবারে গোসল দিয়াইবো, ইবারে কফন ফরাইবো, ইবারে দফন গরিবো, জানাজা অইবো। দফন হন জাগাত অইবো? মদিনাতুল মুনাওয়ারাত। যারা গেইয়্যন তারা দেইক্যন, আল্লার পয়গম্বরর রওজায়ে পাকর পাশে হযরতে আবু বকর সিদ্দিকর কবর, আবু বকর সিদ্দিকর পাশে হযরতে উমরর কবর, উমরর পাশে এখনো উগ্গা জাগা খালি আছে, ইবা অইয়্যে দে ঈসা আলাইহিস সালামর কবর। ইবা ঈসা আলাইহিস সালামর কবর। ঈসা আলাইহিস সালামরে আল্লায় যেঁত্তে আসমানত তুলি ফেলাইয়্যে জীবিত, দীর্ঘ 600 বছর ফইয্যন্ত জমিনল্লা আসমানল্লা হনো কানেকশন, যোগাযোগ, রাবেতা, উনসিয়ত, উলফত, সম্পর্ক, রিলেশন ন আছিল। ন থাহনর হারনে ওই যুগর মানুষ বেগ্গুনে আল্লার হতা ফঅরাই গেইয়্যে, এন ভাবে ফঅরাই গেইয়্যে দে, নিজর হাতে বানাই বানাই মেডি দিয়েরে, খোদা বানাই বানাইয়েরে এবাদত গরের। আল্লার নাম হনিকিয়ার জুবানত নাই, হনিকিয়ার মুখত আল্লার নাম নাই। যাত্তুন যারে মনে হয় তারে ফুজা গরের। কিয়ায় ডঁর মিক্কা গাছ দেইলে গাছ ফুজা গরের, বাঁশ দেইলে বাঁশ ফুজা গরের, ডঁর মিক্কা লতা দেইলে লতা ফুজা গরের, নিজর হাতে মেডি দি বানাই বানাইয়েরে মূর্তি ফুজা গরের। তা নয়, শুধু তা নয়, এমন যুগ গেইয়্যে দে আইয়ামে জাহেলিয়ত, অজ্ঞতার যুগ, বর্বরতার যুগ, এন ভাবে শিরিক ছয়লাব অই গেইয়্যে, এন ভাবে মানুষ গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা শুরু গরি দিয়ে দে। এক ফারার মাইনষে যুনর এবাদত গরের, আরেক ফারার মাইনষে উনর ন গরের। শীতকালে যে সমস্ত খোদার এবাদত গরের, গরম হালে খোদা উনর এবাদত ন গরের। মাথাগনা একজনরত্তুন হাজার হাজার মাবুদ অই গিয়্যই, অথচ মাবুদ অইয়্যে দে একজন, আবেদ অইয়্যে দে কুটি জন। ইয়া ডাইরেক্ট উল্টা অই গিয়্যই, আবেদত্তুন বারা মাবুদর সংখ্যা বেশি অই গিয়্যে, নাউজুবিল্লাহ। السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا وسندنا ومولانا محمدا عبده ورسوله. الذي أرسله الله تعالى بالحق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون. وقال سيدنا رسول الله صلى الله عليه وسلم: الصلاة عماد الدين، من أقامها فقد أقام الدين، ومن تركها فقد هدم الدين. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: ومن أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী বাঁশখালী পৌরসভাধীন উত্তর জলদি নিয়াজরপাড়া অলি বক্স জামে মসজিদের সম্মানিত মুসল্লিবৃন্দ ও এলাকাবাসীর উদ্যোগে আয়োজিত আজিয়ার এই বার্ষিক ওয়াজ মাহফিলর একেবারে সমাপনী লগ্নে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়িঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিবি, আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে আঁই অনরার সামনে পবিত্র কোরআনে মজিদর উগ্গা আয়াতে কারিমা এবং পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন মুখতাসর সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। আল্লাহ পাক রব্বুল আলামিনর তৌফিক আর অনরার দোয়া উভয়ান যদি শামিলে হাল অয়, সংক্ষিপ্ত সময়ে নির্ধারিত বিষয়ে কিছু দ্বীনি ঈমানি মুজাকারা আল্লায় গরনর, ফুননর সাথে বেগ্গুনরে আমল গরনর তৌফিক দান গরুক, আল্লাহুম্মা আমিন। কোরআনে মজিদর যে আয়াত আঁই অনরার সামনে তেলাওয়াত গরিগি, সেই আয়াত ইবাত আল্লায় পৃথিবীর যত মানব আছে, মানুষ আছে, হিন্দু, বৌদ্ধ, খ্রিস্টান, মগ, চামার, যত জাতি আছে, ইমানদার ছাড়াও সমস্ত জাতি বেগ্গুনরে সম্বোধন গরি, খেতাব গরি আল্লায় ডাহিয়েরে হঅদ্দে, হে দুনিয়ার মানব সম্প্রদায়, তোঁয়ারা তোঁয়ারার রব, প্রতিপালক, পালনকর্তার দাসত্ব গরো, গোলামি গরো, এবাদত গরো। কিয়া এবাদত গরিবা? ইবায় তোঁয়ারারে বানাইয়্যে দে এতাল্লাই। শুধু তোঁয়ারারে বানাইয়্যে দে নয়, তোঁয়ারার পূর্ববর্তী আগর যে সমস্ত মানুষ আছিল, ইতারা বেগ্গুনরেও ইবায় সৃষ্টি গইজ্জে। কোরআন শরীফ খুলিলে অনে জাগায় জাগায় দেইবেন, আল্লায় মানুষ অলরে ডাহিয়েরে কিছু সম্বোধন গরিগিয়ে, ইমানদাররে ডাহিয়েরেও সম্বোধন গরিগিয়ে, কাফেররে ডাহিয়েরেও সম্বোধন গরিগিয়ে। তবে যেদুক্কুন আল্লার সম্বোধন আছে, তার মধ্যে সবচেয়ে বেশি আদরগিয়া ডাক অইয়্যে দে, ইয়া আইয়ুহাল্লাযীনা আমানু। ইয়া আইয়ুহাল্লাযীনা আমানু অর্থ অইয়্যে দে, ও আঁর বন্দা অলর মধ্যে যারা আঁরে বিশ্বাস গরিগিয়ো, তারারে ডাহিদ্দে। আর ইয়া আইয়ুহান নাস শব্দর অর্থ অইয়্যে দে, দুনিয়াত যেদুক্কুন মানুষ আছো, সমস্ত মানুষ বেগ্গুনরে আমি আল্লার পক্ষত্তুন সম্বোধন গরা যার, উ'বুদু রাব্বাকুম, তোমরা তোমাদের প্রতিপালকের ইবাদত করো, গোলামি করো, দাসত্ব করো। এবাদত গরো, ইবা অর্ডার অইয়্যে দে আল্লাহ। এবাদত মানি বন্দায় আল্লার সামনে অপারগতা প্রকাশ গরন। বন্দা অপারগ দে ইয়ান আল্লার সামনে যাইয়েরে আজিরা দঅন। এবাদত মানি বন্দা অইয়্যে দে ছোঁড়ো, আল্লাহ অইয়্যে দে বড়, এ জিনিস্যান আল্লার সামনে পেশ গরন। যেমন এবাদতর মধ্যে সবচেয়ে সেরা এবাদত অইয়্যে দে কি? ইতার ফইল্লা দে ইয়ান দে কি অওয়া? নামাজ। নামাজর শুরু অইতে লই শেষ ফইয্যন্ত শিক্ষা অইয়্যে দে এক্কান। ইয়ান কি? বন্দা ছোড, আল্লাহ বড়। বন্দা কিচ্ছু ন জানে, বেগ্গিন জানইন্যা। বন্দাত্তুন হনো পাওয়ার নাই, ক্ষমতা নাই, সমস্ত পাওয়ার ক্ষমতার মালিক একজন ইবা। এক্কেবারে নামাজর শুরু অইতে শেষ ফইয্যন্ত এই জিনিস্যান। অনে চঅন না নইলে। ফইলা নামাজ ফইত্তো যাইবার আগেদি উজু বানাইয়্যে, ফবিত্র অইয়্যে। আবার মসজিদত ঢুইক্যে, থিয়াইয়্যে দে কেন ভদ্রতার সহিত, নম্রতার সহিত। কেনগরি থিয়াইয়্যে, মসজিদত যাইয়েরে কেনগরি থিয়াইয়্যে নামাজ ফইত্তো। এক্কেবারে ঠেঙর মাঝখানে শুধু চাইরোলানিক ফাঁক। হনো অহংকার বুঝা ন যার, এভাবে গরি থিয়াইয়্যে। ইয়া বউত কেত্তুন গম ন লাগে দে, ঠেং এনগরি সেরাইয়েরে এনগরি থিয়াইয়্যে, হাল্লা মারামারি গরের। এই মাঝখানে শুধু চাইরোল ফাঁক। অর্থাৎ এন ভাবে থিয়াইয়্যে দে, এ হতা বুঝা যা ফরিবো থিয়ানির মইধ্যে বন্দা ইবা বিনয়ের সহিত থিয়াইয়্যে, অহংকারের সহিত ন থিয়াইয়্যে। আবার নিয়ত তো বাঁধের দে, ফইলা সাদে যাইমাত্তর হান টানা। আত তুলি ফেলাইয়্যে আগে। আত তুলন মানে সারেন্ডার, আত্মসমর্পণ। পুলিশে আসামি দুঁরার। পুলিশে দুঁরার, আসামি দুঁরের। এদ্দুর যদি পুলিশে আতিক্কা উঅর মিক্কা ফায়ার গরি কি দয়, ইবা আত তুলি ফেলাইয়্যে। আত তুইল্লে মানে আর গুলি মারানোর অধিকার আছে না পুলিশত্তুন? কিন্তু ইয়ার পুলিশ অলে মানে না? হ্যাঁ? গত জুলাইর মইধ্যে অইয়্যে দে ঘটনা মূল কেন্দ্র ইয়ত নয় নে? ইতে এনগরি আত তুলনর ফরও যেত্তে গুলি মারি দিয়্যে, এই রক্ত ইয়ানর বদলা লইছে কি দে নয় নে? ন মাতর। ফইলা যাইমাত্তর মসজিদত বন্দায় আগে আত্মসমর্পণ গরি আত তুইল্যে। আত তুলিয়েরে আবার হান টানা। ফইলা আত্মসমর্পণ, ইয়ার ফরে হান টানা। এদ্দুরও যথেষ্ট ন দে। আল্লাহর সামনে থিয়াইয়্যে দে কেনগরি? এভাবে। উগ্গুয়া আসামি কাঠগড়াত যেনগরি থিয়ায়। তার মানে বন্দা ইবা আল্লাহরে ইয়ান হঅর দে, "ও আল্লাহ, আঁই বউত দিন্যা ফুরানা আসামি। অনর হাঁছে হাজিরা দিতে আইস্যি দে।" তো আসামি কোর্টত থিয়ায় দে বিচারকর সামনে কেনগরি থিয়ায়? এনগরি? নাকি কে? ইয়ান হজুনত্তু গম ন লাগেদ্দে মসজিদত যাই। এনে ইন্দি সাত্তারা থিয়াইয়্যে এহন হঅর আবার নিয়ত তো বাঁধের দে উইক্যে। কিরে? কিন্তু মাইয়াফুয়া অলরে এডে সিনার মইধ্যে আত বাইন্দা অইয়্যে দে ফর্দা রক্ষার লাই। নির্ভেজাল এক্কান পিওর এবাদত আছিল দে মুসলমান অলর। ইয়ানত কিয়ল্লা ভেজাল ঢুকাই দর? কিয়ল্লা ফিতনা গরর? একেবারে শুরু অইতে লই এ হতার প্রমাণ বন্দায় দেদ্দে, আঁই অইলাম দে দুর্বল, আসামি, অপরাধী, ও আল্লাহ অনর সামনে আইস্যি দে, আঁই এক্কেবারে ছোড অইয়েরে আইস্যি। শুধু আইস্যে দে নয়, আবার কি হঅর? ইন তো আতে গইর্গে দে, আবার মুখে কি হঅর? হঅদ্দে আল্লাহু আকবার। আল্লাহু আকবার মানি অইয়্যে দে আল্লাহ বড়, আল্লাহ বড়, আল্লাহ বড়। অ বন্দা, মসজিদত যাইয়েরে তুঁই যেত্তে উজু হালাম বানাই, সুন্দর গরি ভদ্রতার সহিত থিয়াইয়েরে, আসামির মতো আত্তিন নাভির নিচে এভাবে বাঁধি রাহি, মুখে যেত্তে নাকি আল্লাহু আকবার হই আল্লাহর বড়ত্বর ঘোষণা দিয়ো, আল্লায় তহন বলে ফেরেশতা অলর মজলিসত বন্দা ইবারে লইয়েরে অহংকার গরে, গর্ব গরে। ও আমার ফেরেশতা চাগইয়্যা, জলদি মিয়ার বাজারর আগদি অলি বক্স মসজিদর ভিতরে আমার এক বন্দা কি ভদ্রতার সহিত থিয়াইয়েরে আমি আল্লাহর বড়ত্বর ঘোষণা দের চা। আবার আল্লাহু আকবার হইয়েরে, ইয়ার ফরে বন্দা ইবায় জুবানে আবার স্বীকারোক্তি দের, সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা ওয়া তাবারাকাসমুকা ওয়া তাআলা জাদ্দুকা ওয়া লা ইলাহা গায়রুক। সুবহানাকাল্লাহুম্মা, ইয়ান মানি, ও আল্লাহ, অনে পবিত্র। তইলে বন্দায় ফইলা আল্লাহর বড়ত্ব বয়ান গরিগিয়ে, ইয়ার ফরে আল্লাহর পবিত্রতা বয়ান গরে। বড় হন? ছোড বন্দা। আবার আল্লাহর বড়ত্ব বয়ান গরিয়েরে হদ্দে, আল্লাহ অনে পবিত্র। আচ্ছা, আল্লাহ পবিত্র দে ইয়ান আঁরা হইলে পবিত্র অইবো দে, নাকি আঁরা ন হইলেও আল্লাহ পবিত্র? তো আঁরা তো হোয়া কা ফরের? বউত কিয়ারে এন হইলে উয়া হালি টাইমর মইধ্যে বই বইয়েরে হবরদার, গল্প গুজব, গিবত, শেকায়েত ইন ন গরি, সুবহানাল্লাহ ফরো না। তুই তো হদ্দে সুবহানাল্লাহ মানে কি? আর সুবহানাল্লাহ মানে আল্লাহ পবিত্র। তো হদ্দে আল্লাহ পবিত্র, ইয়ান আঁরা হইলেও আল্লাহ পবিত্র, ন হইলেও আল্লাহ পবিত্র, ইয়ান আঁরা হই লাভ কি? আল্লাহ আঁই পবিত্র হইলে পবিত্র অইবো, আর নইলে অপবিত্র অইবো, এন তো ন। তারফর আঁত্তু হোয়া কা ফরের? আল্লাহ হদ্দে বন্দা, সুবহানাল্লাহ, সুবহানাকাল্লাহুম্মা, সুবহানা রাব্বিয়াল আযীম, সুবহানা রাব্বিয়াল আ'লা। আঁই আল্লাহ পবিত্র দে ইয়ান তোঁয়াত্তুন হোয়া ফরেদ্দে, আঁর পবিত্রতা বাড়িবল্লাই নয়। আঁই তুঁই হইলেও পবিত্র, ন হইলেও পবিত্র। বাকি রইল দে তোঁয়াত্তুন হোয়া ফরেদ্দে কিয়ল্লাই? ও বন্দা, জমিনত বইয়েরে যত বেশি আমি আল্লাহর পবিত্রতার ঘোষণা দিবা, আমি আল্লাহ তোঁয়ারে তত পবিত্র বানাই দিয়ুম। পবিত্র হইদ্দে হারে? তো হইয়ি দে আল্লাহর পবিত্রতার হতা, ইয়ানর বিনিময়ে আল্লাহ হদ্দে আঁই তোঁয়ারে পবিত্র বানাই দিয়ুম। সুবহানাল্লাহ। আল্লাহ অইয়্যে দে বড়, আঁই হইলেও বড়, ন হইলেও বড়। এরফরও আঁত্তুন আল্লাহর বড়ত্বর হতা কিয়ল্লা হোয়া ফরের? আল্লাহ হদ্দে, ও বন্দা, তুঁই হইলেও আঁই বড়, তুঁই ন হইলেও আঁই বড়। এর বাওজুদও, এর ফরেও তুঁই যেত্তে জমিনত বই বইয়েরে আমি আল্লাহর বড়ত্বর ঘোষণা দিবা, আমি আল্লাহ তোঁয়ারে দুনিয়াইত বড় বানাইয়ুম, আখেরাতত বড় বানাই দিয়ুম। সুবহানাল্লাহ। ফুরা নামাজসান অনে যদি খিয়াল গরি চাইলে দেইবেন দে এডে, বন্দার দুর্বলতা প্রকাশ গরন, আল্লাহ বড় দে ইয়ান প্রকাশ গরন। এই ইয়ানর নাম অইয়্যে দে এবাদত। এবাদত আরেক অর্থ অইয়্যে দে এবাদতর, আগদি আল্লাহর একত্ববাদর স্বীকারোক্তি দঅ। ইয়ান অইয়্যে দে এবাদতর রাজা। ও হঅ, এবাদতর মেইন কি? আল্লাহর একত্ববাদর স্বীকৃতি দঅ। অর্থাৎ, فإن التوحيد رأس الطاعة। তাআতুন হয় দে এবাদত, রাসুন হয় দে মাথা, কেন্দ্র। তইলে তৌহিদ মানি একত্ববাদ। তো অর্থ কি অইল? যত প্রকারর এবাদত আছে, বেগ্গিনর হেডকোয়ার্টার, কেন্দ্র, প্রধান অইয়্যে দে আগদি একত্ববাদর স্বীকারোক্তি। একত্ববাদ মানি আল্লাহ এক দে ইয়ান স্বীকার গরো। বহুমুখী ন অইয়ো, একমুখী অ। বহুমুখী মানুষর দাম নাই, একমুখী মানুষর দাম। ঘন ঘন দল ফাল্টায় দে হদুনিয়া মানুষ, ইতারারে সমাজত মাইনষে দাম দে না? হতন দল ইবাত যাই, হতন ইবাত যাই, হতন ফুলর তুরা দিয়েরে ইবাত ঢুকে গই, হতন ইবাত ঢুকে গই, মানুষ উনর দাম আছে না? একমুখী থাহ। নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ দুনিয়াত ফাটাইয়্যে দে কিয়ল্লা? হরজাইয়োঁ কো একজাই করনে কে লিয়ে। ভিন্ন ভিন্ন মুখী মানুষ অল। হতন গাছ ফুজা গরের, হতন বাঁশ ফুজা, হতন লতা ফুজা, হতন সূর্য ফুজা, হতন দুর্গা ফুজা, হতন দরগা ফুজা, হতন মাজার ফুজা, যত জাত আছে, যত ফুজা আছে, ইন বেগ্গিনত্তুন মানুষ অলরে আতত ধরি, ফঅত ধরি বুঝাইয়া যাইয়েরে, ও নবী, অনর হাম অইয়্যে দে সমস্ত দরবার বেগ্গিনত্তুন মানুষরে ফিরাই এক আল্লাহমুখী গরি দঅ, ইয়ানর নাম তৌহিদ। ইয়ানর নাম তৌহিদ মানে একত্ববাদ। আল্লাহ এক দে ইয়ান স্বীকার গরো। কিয়ল্লাই? যাবতীয় যত এবাদত আছে, সমস্ত এবাদতর মেইন অইয়্যে দে আগদি তৌহিদ। একত্ববাদর বিশ্বাস ইয়ান ন থাইয়েরে যেদিগ্গিন এবাদত গরিবো গরক, ইয়ান এক্কানও তোয়াই ফাইতো ফারে। ও আঁই উগ্গা মেসাল হামিশা দি। নাস্তা কিনি ফেলন ইয়ান আগর হাম, নাকি হারত বেড়াইতে যাইবো ইয়ান ঠিক গরন আগে? অ দাদা, হঅ না। অনে হনো মিক্কা বেড়াইতে যাইবার আগদি নাস্তা লইবেন দে। আগে কি নাস্তা কিনিবেন নাকি হারত যাইবেন ইয়ান আগে ঠিক গরিবেন? কিয়ল্লা এক এক গিরিশ্বরত গেলে এক এক ডইল্লা নাস্তা লোয়া ফরে দে। হডে বেড়াইতে যাইবেন, ইয়ান ঠিক গরানি আগে, গাড়ি ঠিক গরানি ফরে। এনে হনো মিক্কা যাইতে মনে হর, টেলিফোন গরি দিয়ে সিএনজি ওয়ালারে। হ্যালো, অনুমান হডে? হ্যাঁ, হইয়েরে সিএনজি ওয়ালা আগিয়ে। আবার ঘরওয়ালা সিএনজি ওয়ালা তো উজাল্লা দৌড়, আঁরা হডে যাইতাম? কেন তোরা হডে যাইতি মানে? ইয়ান আগে ঠিক ন গরস নে? হডে বেড়াইতে যাইবা ইয়ান ঠিক গরানি আগে, গাড়ি ঠিক গরানি ফরে। হারত বেড়াইতে যাইবা ইয়ান ঠিক গরানি আগে, নাস্তা কিনানি ফরে। এবাদত হার গরিবা ইয়ান ঠিক গরানি আগে, এবাদত গরানি ফরে। কিয়া? ইসলাম আইবার আগে হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালামরে আল্লায় যেঁত্তে আসমানত তুলি ফেলাইয়ে জীবিত, এহনো ঈসা আলাইহিস সালাম দ্বিতীয় আসমানর মইধ্যে আছে, জীবন্ত অবস্থাত, জীবিত অবস্থাত। আইবার টাইম বেশি হাঁছ অইয়াই, ইনশাআল্লাহুল আজিজ, ঈসা পয়গম্বর দুনিয়ার মইধ্যে আবার আইবো। আইয়েরে তামাম পৃথিবীর সমস্ত বেঈমান ইহুদি বেগ্গুনরে শুধুমাত্র এক্কান তরবারি দিয়েরে বেগ্গুনরে সমূলে বিনাশ গরি দিবো। ইয়া ইহুদি অলে আঁরারে মারের দে না? হ্যাঁ? ফিলিস্তিনত। দুনিয়ার মানবতা হডে গেল গই? মানবাধিকার সংস্থা হঅ, জাতিসংঘ হঅ, অথবা জাতে জাতে সংঘর্ষ হঅ, যিয়ান হইবা হঅ, তামাম পৃথিবীর মুসলমান বেগ্গুন একদিনে মারি ফেলাইলেও তারা হনোদিন কার্যকরী পদক্ষেপ গ্রহণ ন গরিবো। কিয়া? তামাম দুনিয়ার বেঈমান বেগ্গুন তারার ভিতর হাজারো দ্বন্দ্ব থাইলেও, হনো জাগাত মুসলমান মারা ফইল্লে বেঈমান কাফের বেগ্গুন একত্রিত অই যায়। নাউজুবিল্লাহ। ইয়া আঁরারে মারের। কিন্তু অপেক্ষা গরো, অপেক্ষা গরো, এমন এক সময় আইবো, হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম এই পৃথিবীর মইধ্যে আবার আগমন গরিবো। টাইম খুব হাঁছ অইয়াই, তামাম পৃথিবীর মইধ্যে শুধুমাত্র একজন শাসক থাইবো, ইবা অইয়ে দে ঈসা আলাইহিস সালাম। তামাম পৃথিবীর ধর্ম থাইবো দে উগ্গুয়া, ইবা অইয়ে দে ইসলাম ধর্ম। তামাম পৃথিবীর মইধ্যে নেতৃত্ব চলিবো দে ইসলামর নেতৃত্ব। রাষ্ট্র পরিচালনা অইবো দে ইসলামী রাষ্ট্র, ইসলামী হুকুমত। ঈসা পয়গম্বর আইয়েরে তামাম পৃথিবীত ইসলামী রাষ্ট্র কায়েম গরিয়েরে আবার ঈসা আলাইহিস সালাম স্বাভাবিকভাবে মৃত্যুবরণ গরিবো। ইবারে স্বাভাবিকভাবে, ইবারে আবার মৃত্যুবরণ গরনর ফরে ইবারে গোসল দিয়াইবো, ইবারে কফন ফরাইবো, ইবারে দফন গরিবো, জানাজা অইবো। দফন হন জাগাত অইবো? মদিনাতুল মুনাওয়ারাত। যারা গেইয়ন তারা দেইক্কন, আল্লার পয়গম্বরর রওজায়ে পাকর পাশে হযরতে আবু বকর সিদ্দিকর কবর, আবু বকর সিদ্দিকর পাশে হযরতে উমরর কবর, উমরর পাশে এহনো উগ্গুয়া জাগা খালি আছে, ইবা অইয়ে দে ঈসা আলাইহিস সালামর কবর। ইবা ঈসা আলাইহিস সালামর কবর। ঈসা আলাইহিস সালামরে আল্লায় যেঁত্তে আসমানত তুলি ফেলাইয়ে জীবিত, দীর্ঘ 600 বছর ফইয্যন্ত জমিনল্লয় আসমানল্লয় হনো কানেকশন, যোগাযোগ, রাবেতা, উনসিয়ত, উলফত, সম্পর্ক, রিলেশন ন আছিল। ন থাহনর হারনে ওই যুগর মানুষ বেগ্গুনে আল্লার হতা ফরাই গেইয়ে, এন ভাবে ফরাই গেইয়ে দে, নিজর হাতে বানাই বানাই মেডি দিয়েরে খোদা বানাই বানাইয়েরে এবাদত গরের। আল্লার নাম হনকিয়ার জুবানত নাই, হনকিয়ার মুখত আল্লার নাম নাই। যাত্তুন যারে মনে হয় তারে ফুজা গরের। কিয়ায় ডঁর মিক্কা গাছ দেইলে গাছ ফুজা গরের, বাঁশ দেইলে বাঁশ ফুজা গরের, ডঁর মিক্কা লতা দেইলে লতা ফুজা গরের, নিজর হাতে মেডি দি বানাই বানাইয়েরে মূর্তি ফুজা গরের। তা নয়, শুধু তা নয়, এমন যুগ গেইয়ে দে আইয়ামে জাহেলিয়ত, অজ্ঞতার যুগ, বর্বরতার যুগ, এন ভাবে শিরিক ছয়লাব গেইয়ে, এন ভাবে মানুষ গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা শুরু গরি দিয়ে দে। এক ফারার মাইনষে যুনর এবাদত গরের, আরেক ফারার মাইনষে উনর ন গরের। শীতকালে যে সমস্ত খোদার এবাদত গরের, গরম হালে খোদা উনর এবাদত ন গরের। মাথাগনা একজনরত্তুন হাজার হাজার মাবুদ অই গিয়ই, অথচ মাবুদ অইয়ে দে একজন, আবেদ অইয়ে দে কুটি জন। ইয়া ডাইরেক্ট উল্টো অই গিয়ই, আবেদত্তুন বারা মাবুদর সংখ্যা বেশি অই গিয়ে, নাউজুবিল্লাহ। ইয়া যেন আঁরা উয়া শীতকালে আইলে শীতকালর হঅর ইন তুলি রাহি, গরম হালর হঅর লামাই, এক্কা সুতির তুতির, ন? জাম্পার, তারফরে মাফলার, সুইটার, ইন গরম হালে আইলে তুলি রাহে দে ন? শীতকালে আইলে আবার লামাই, ন? এঁত্তে খোদা তুলি রাইতো দে। হতদিন এবাদত গরি গিয়ে, হদ্দে এবার ইবা তুলি রাখ, তই আর হদুন ল। قبیلے قبیلے کے بت اک جدا تھا، قبیلے قبیلے کے بت اک جدا تھا، کسی کا ہبل تھا، کسی کا صفا تھا۔ আলাদা আলাদা গুষ্টিত আলাদা আলাদা খোদা, আলাদা আলাদা গ্রুপর লাই আলাদা আলাদা মাবুদ। এভাবে গরি চলের। আল্লাহ পাক পরওয়ারদেগারে আলম যুগে যুগে যত নবী রসুল দুনিয়াত ফাটাইয়ে, বেগ্গুনর সর্বপ্রথম দাওয়াত অইয়ে দে তৌহিদর দাওয়াত। সমস্ত নবী বেগ্গুনর প্রথম দাওয়াত অইয়ে দে তৌহিদর দাওয়াত। সমস্ত নবী বেগ্গুন আইয়েরে বেগ্গুনত্তুন রেসালত ভিন্ন ভিন্ন দে, তৌহিদ অইয়ে দে এক। সমস্ত নবী রসুলগণ আইয়েরে নিজ নিজ গোত্রর হাঁছে আইয়েরে সর্বপ্রথম দাওয়াত দিয়ে দে, এবাদতর মালিক কেবলমাত্র আল্লাহ। এই ইয়ানর নাম তৌহিদ, ইয়ানর নাম। এতল্লাই এবাদতর মানি অইয়ে দে তৌহিদ। এবাদত মানি অইয়ে দে, এবাদতর মেইন কেন্দ্র অইয়ে দে তৌহিদ। আগে একত্ববাদর স্বীকারোক্তি দঅ, তারফরে এবাদত গরো। ইয়ারা এবাদত গরির দে ইনর মজা কা ন ফাই? ইনর অনেক হারনত্তু এক্কান হারন অইয়ে দে, আঁর তৌহিদত গুলমাল অই গিয়ে। আঁর দিলর মইধ্যে আল্লার একত্ববাদর বিশ্বাস নাই। আল্লার বড়ত্বর ফোঁয়ারে আঁই অইন্য কিয়র বড়ত্বরও অংশীদার গরি ফেলাই। আঁই মুখে হইদ্দে আল্লাহ বড়, কিন্তু দিলর মইধ্যে আল্লাহ বড় দে ইয়ান যেন আছে, ঢাহত ইয়ানও আছে দে আঁর নেতা তো বড়। ইবা তৌহিদ আছে না আরিয়া? আঁই মুখে হইদ্দে আল্লাহ পবিত্র, কিন্তু দিলর মইধ্যে আছে দে অমুকের চরিত্র ফুলের মতো পবিত্র। এই শিরিকর হারনে যাই তৌহিদ যেত্তে নষ্ট অই গিয়ই, এবার এবাদত গরির দে ইনর মজা টান না। এতাল্লাই আল্লাহ পাক পরওয়ারদেগারে আলম মানুষ অলরে ডাইয়েরে হদ্দে, "اعبدوا ربكم।" অ বন্দা, তুঁয়ারা তুঁয়ারার রবর এবাদত গরো। এবাদতর সবচেয়ে প্রধান এবাদত অইয়ে দে নামাজ। এবাদতর মইধ্যে সবচেয়ে রাজা অইয়ে দে কি? নামাজ। নামাজ ইয়ানর ভিতর সমস্ত এবাদত বেগ্গিন আছে। চঅন না, রোজা মানি হানা ফিনা বন্ধ। জাকাত মানি পবিত্র। হজ মানি আল্লার এডে হাজিরা। তইলে চঅন চাই, নমাজ ফরে দে এডে হানা হাইত্তারে নে? তইলে রোজা আছে। নমাজ ফরিবল্লাই জাগা হঅর ইন পবিত্র অওয়া ফরে নে? তইলে জাকাত আছে। নমাজ ফরে দে এডে বন্দায় আল্লার হাজিরা দের নে ন দের? তইলে হজ আছে। যাবতীয় যেদিগ্গিন এবাদত আছে, সমস্ত এবাদত বেগ্গিন নমাজর মইধ্যে আছে। এতাল্লাই নমাজ অইয়ে দে সমস্ত এবাদতর রাজা। আবার নমাজ ইয়ান এমন গুরুত্বপূর্ণ এক্কান এবাদত, যেই এবাদত আল্লায় বন্দার উঅর বাধ্যতামূলক ফরজ গরিয়ে দে হডে? নামাজ ফরজ অইয়্যে দে হডে? আল্লাহ পাক রব্বুল আলামিনত্তুন যেত্তে রমজান মাসত রুজা ফরজ গরিবার ইচ্ছা অইয়্যে, জিবরাইল আমিনরে আয়াত লইয়েরে জমিনত ফাটাইয়্যে। জিবরাইল আমিন জমিনত আইয়েরে নবীর উঅর আয়াত নাজেল গরিগিয়ে, কুতিবা আলাইকুমুস সিয়াম কামা কুতিবা আলাল্লাযীনা মিন ক্বাবলিকুম লাআল্লাকুম তাত্তাকুন। রমজান মাসর রুজা ফরজ অই গেইয়্যে, জাকাত ফরজ গরিবার ইচ্ছা অইয়্যে, জিবরাইলরে আসমানত্তুন আয়াত লইয়েরে জমিনত ফাটাইয়্যে নবীর হাছে, নবীর হাছে আইয়েরে কোরআনর আয়াত নাজেল গরিগিয়ে, খুয মিন আমওয়ালিহিম সাদাকাতান তুতাহহিরুহুম ওয়া তুযাক্কিহিম বিহা ওয়া সাল্লি আলাইহিম ইন্না সালাতাকা সাকানুল লাহুম ওয়াল্লাহু সামিউন আলিম। জাকাত ফরজ অই গেইয়্যে, হজ ফরজ গরা ফরের, আল্লাহ জিবরাইলরে আয়াত লইয়েরে জমিনত ফাটাই দিয়্যে। জিবরাইল আমিন আইয়েরে আঁরার নবীর হাছে আয়াত ইবা নাজেল গরিগিয়ে, ওয়ালিল্লাহি আলান নাসি হিজ্জুল বাইতি মানিস্তাতাআ ইলাইহি সাবিলা। হজ ফরজ অই গেইয়্যে, কিন্তু নমাজ তার বিপরীত। রুজা ফরজ গরা ফরের, আল্লায় ফরজ গরিগিয়ে, মইধ্যস্থতা জিবরাইল, স্থান অইয়্যে দে জমিন। জাকাত ফরজ গরা ফরের, আল্লায় ফরজ গরিগিয়ে, মইধ্যস্থতা জিবরাইল, স্থান অইয়্যে দে জমিন। হজ ফরজ গরা ফরের, আল্লায় ফরজ গরিগিয়ে, মাইধ্যম অইয়্যে দে জিবরাইল, স্থান অইয়্যে দে জমিন। কিন্তু যেত্তে নমাজর ফালা আইস্যে, নমাজ ইয়ান ফরজ গরিবার ইচ্ছা অইয়্যে, জিবরাইলরেও ন ফাটাই, জমিনতও নয়, ডাইরেক্ট আঁরার নবীরে মেরাজর দিন রাতিয়া আল্লার আরশে আজিমর মইধ্যে লই যাইয়েরে নমাজ ইয়ান ডাইরেক্ট আল্লায় হনকিয়ার মইধ্যস্থতা ছাড়া নবীরে আতে আতে গছাই দিয়্যে। সুবহানাল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, উগ্গুয়া মানুষ ঈমান আননর ফরে সর্বপ্রথম মানুষ ইবার উঅর সবচাইয়ে গুরুত্বপূর্ণ হাম অইয়্যে দে নমাজ আদায় গরন। কিন্তু নমাজ ইয়ান কেনগরি আদায় গরিবো? কোরআন শরীফত হইয়্যে দে, আকিমুস সালাহ, তোঁয়ারা নমাজ কায়েম গরো। কিন্তু কেনগরি ফরিবো ইয়ান ডাইরেক্ট প্র্যাকটিক্যালি দেহাই দিয়্যে দে পয়গাম্বরে, আঁরার নবীয়ে। এতল্লাই ঈমানদারর সবচাইয়ে গুরুত্বপূর্ণ আমল অইয়্যে দে নমাজর আমল। সবচাইয়ে গুরুত্বপূর্ণ এবাদত অইয়্যে দে নমাজর এবাদত। কিয়া? নমাজ ইয়ান ফরজ অইয়্যে দে হডে? আরশে আজিমত। রুজা ফরজ অইয়্যে দে জমিনত। নমাজ ফরজ গরিগিয়ে দে মইধ্যে হনকিয়ার মইধ্যস্থতা ছাড়া। রুজার মইধ্যস্থতা গরিগিয়ে দে জিবরাইলে, জাকাতর মইধ্যস্থতা গরিগিয়ে জিবরাইলে, হজর মইধ্যস্থতা গরিগিয়ে জিবরাইলে, নমাজর মইধ্যস্থতা হনকিয়ায় ন গরে। ডাইরেক্ট আল্লার নবীরে আল্লায় আরশে আজিমর প্রধান মেহমান বানাই, প্রধান অতিথি বানাই, আরশে আজিমত লই যাই, সরাসরি সাক্ষাৎ গরি নমাজ ইয়ান আল্লার পয়গাম্বরর হাতে হাতে গছাই দিয়্যে। সুবহানাল্লাহ। এহন আঁরা যদি নমাজ ফরি কিভাবে ফরিগিয়ুম? হদ্দে সাহাবায়ে কেরাম অলে আল্লার পয়গাম্বরত্তুন যেভাবে শিকিয়েরে নমাজ আদায় গরিগিয়ে, এভাবে নমাজ ফরো। আল্লার পয়গাম্বরে প্র্যাকটিক্যালি দেহাই দিয়্যে নমাজ কেনগরি ফরিবো। সাহাবায়ে কেরাম অলে ফরিয়েরে দেহাইয়্যে। এতল্লাই নমাজল্লাই বুলিয়েরে যাবতীয় অইন্যাইন্য এবাদতল্লাই আল্লায় অর্ডার গরিগিয়ে, নবীয়ে আল্লার অর্ডার ফুনাই দিয়্যে, কিন্তু প্র্যাকটিক্যালি গরিয়েরে নবীর সামনে দেহাইয়্যে দে সাহাবায়ে কেরাম অলে। কিয়ামত ফইয্যন্ত আল্লার হাছে আমল যদি গ্রহণ গরাইতো মনে হয়, সাহাবায়ে কেরামরে মিয়ারে হক অবশ্যই মানতে হয়। কিয়া? তুই যদি সাহাবায়ে কেরামরে ন মানিলে, তইলে আল্লায় যিয়ান নবীরে অর্ডার গরিগিয়ে, নবীয়ে যিয়ান সাহাবীরে শিকাইয়্যে, ইয়ান তুই ফইয্যন্ত আইয়্যের কেনে? তুই তো ডাইরেক্ট নবীত্তুন ন শিকো। এতল্লাই সাহাবায়ে কেরামরে যদি ঘায়েল গইত্যো চায় হনিকিয়ায়, সাহাবায়ে কেরামরে যদি হনিকিয়ায় দোষারোপ গইত্যো চায়, ইসলামর আলিফ অদ্দ ন থাইবো। কিয়া? অনে কোরআন হন, 6666 আয়াত। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহার গণনা মতে 6666 আয়াত। আল্লাহর পয়গাম্বরর প্রায় 12 লক্ষ আহাদিস, এত্তুন 3000 আহাদিস, 3000 হাদিস যুনর মইধ্যে আল্লাহর নবীয়ে বিধিবিধান হইয়্যে, ইন বেগ্গিন আঁই এদ্দে অনে ফইয্যন্ত আল্লাহর নবীয়ে যেভাবে হইয়্যে এভাবে আমানতদারির সহিত ফোঁছাইয়্যে দে, ইবার নাম অইয়্যে দে সাহাবায়ে কেরাম। তাহলে নামাজর ক্ষেত্রে সাহাবায়ে কেরাম অলে নামাজ ফরি দেহাইয়্যে। ইতারার হাঁছে নামাজ ইয়ান এন গুরুত্ব আছিল দে। আঁরা তো নামাজর বেফারে একেবারে গাফেল। সাধারণ বাফর মেজ্জান দিতে এডো নামাজ ন ফরি, সামাইন্য ফেট খোঁড়ার দে এডো নামাজ ন ফরি, বিয়াই বেড়াইতে আইস্যে দে এডো নামাজ ন ফরি। সামনে কোরবান আইয়ের দে, কোরবাইন্না বাজারত দিলে তো এব্বরও ন ফরে। আরো ডবল আজি। মাইনষে যদি ফুছার লয়, "ও আজি সাব, আসর আজান দিতে তো দেরি অর, নমাজ ফরিগিয়ো নে?" তোরা রাখ। এই যে গরু মিলাই ন ফারি। গরু মিলিলে দাঁত ন মিলের, দাঁত মিলিলে গরু ন মিলের। বড় তামাশাত আছি ওডা। আঁরা অইলাম যে নমাজর ফেরত, আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল আছিল দে নমাজর আশেক। কেন আশেক? ইতারা হন জাগাত নমাজ ফরিগিয়ে দে সয়া। আঁরাত্তু মেহমান আইলে ন ফরি, বাজার বারে ন ফরে, ফেট কোঁরাইলেও ন ফরে, কোরবাইন্না বাজারত ন ফরে। এহন তো এন পরিস্থিতি অই গিয়ে অই দে মানুষ মাহফিলত আইয়্যে দে এডে ফইয্যন্ত এক্কান দিন দিনি পরিবেশর মইধ্যে আইস্যে দে এডে উদ্দো নমাজ ন ফরের। এশারর নমাজর বিরতি দিয়ের, হদুন ইক্কে গেইয়্যে আর হদুন ইক্কে গেইয়্যে। নমাজ শেষ অইয়েরে আবার যেত্তে ওয়াজ শুরু অইয়্যে আবার আইস্যে। কিরে, আঁই এন গিলাম। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল হন অবস্থাত নমাজ আদায় গরিগিয়ে দে, হদে যুদ্ধর ময়দানত বেঈমান কাফের অলর লাই তুমুল যুদ্ধ চলের, কাফের অলে বেঈমান অলে মুসলমান অলরে তীর মারের, গুলি মারের, কাফের অলে এভাবে আক্রমণ গরের। সাহাবায়ে কেরাম অল বেগ্গুন এক ঢাহদি থিয়াইয়েরে তারার আক্রমণ ইনরে প্রতিহত গরের যুদ্ধর ময়দানত। আতিক্কা যেত্তে নমাজর সময় অই গেইয়্যে, নমাজর টাইম অই গেইয়্যে, উন হত বড় নমাজর আশেক সয়া, যুদ্ধর ময়দানত গেইয়্যে দে বেঈমান অলে আক্রমণ গরের দে টাইম ইবাত ফইয্যন্ত সাহাবায়ে কেরাম অল দুই ভাগে বিভক্ত অই গেইয়্যে, এক ভাগে যুদ্ধ গরের, আর এক ভাগে যাইয়েরে নমাজ ফরের। নমাজ এক রাহাত ফরিয়েরে আবার আইয়েরে যুদ্ধ গরের। ফথম যাইয়েরে যারা যুদ্ধ গরগিল, ইতারা যাইয়েরে আবার নমাজ ফরের। ইবারে হয় দে সলাতুল খৌফ। কিতাবত মইধ্যে, ফেকার কিতাবত মইধ্যে আছে। অর্থাৎ যুদ্ধর ময়দানত মইধ্যে মানুষ দুই ভাগ অইয়েরে, এক ভাগ যাই এক রাহাত ফরি আই যাইবোই, আর এক ভাগ যাইয়েরে এক রাহাত ফরিবো, ইতারা আই যাইবোই। ওই আগে এক রাহাত ফরিগিয়ে দে ইবা যাইয়েরে আবার নমাজ শেষ গরিবো, আই যাইবোই। ফরদি গেইল দে ইতারা যাইয়েরে আবার নমাজ শেষ গরিবো। অনে হন চাই, যুদ্ধর ময়দানত ফইয্যন্ত আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অলে নমাজ ছাইড়্যে নে হঅ চাই? সাহাবায়ে কেরাম অলর এন নমাজর আশেক আছিল দে, হযরতে আলী কাররামাল্লাহু ওয়াজহাহু, হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু। এই, সিধা বন্নান বইতা। আরো পিছে যাও। ওই সিধা বন্নান বইতে কে যেমন নৌড়তে গেলে না দেখো, নোয়াদে ঠার না পারতো না। বন্ধ অই যাউক, একটা ফেলাই দিই মার। ও আর কাছে মাই আছে, মানুষ জামো গিয়ে দই। আর কাছে মাই। মুরব্বি অল আপনার জাগাত থাইত ফারিবা, অনরা ন উইট্টন। এই জোয়ান অল সামনে আইয়ো গি। মুরব্বি অলরে ন তুইল্লো। ইতারারে আল্লাহ শরমাইয়ো। লা ইলাহা ইল্লাল্লাহ, জোরে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল এন ভাবে নামাজর আশেক আছিল। যুদ্ধর ময়দানত বেঈমান কাফের অলে তুমুল যুদ্ধ চলের দে এই পরিস্থিতিত তীর মারের, বল্লম মারের, তরবারি দিয়েরে আক্রমণ গরের। কিন্তু যেঁত্তে নমাজর সময় অই গিয়ই, সাহাবায়ে কেরাম অলে সেই জাগাত ফইয্যন্ত দুই ভাগে বিভক্ত অইয়েরে এক ভাগে যুদ্ধ পরিচালনা গরের, আর এক ভাগে যাইয়েরে নামাজ আদায় গরের। সুবহানাল্লাহ। آ گیا عین لڑائی میں اگر وقت نماز، آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوس ہوئے قوم حجاز۔ ایک ہی صف میں کھڑے ہو گئے محمود و ایاز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز۔ কিন্তু বর্তমান নামাজ ইন গরিব মাইনষর এবাদত অই গিয়ে, ডঁর মাইনষর ন। নামাজ, রোজা, ইন কি অই গিয়ে? গরিবর এবাদতর নান অইয়ে। ডঁর মাইনষর নয়। কিয়া? হদ্দে ডঁর মাইনষর এবাদত অইয়ে দে শুধু হজ গরন আর তুরা জকাত দন, নামাজ, রোজা যাবতীয় ইনরে তেমন গুরুত্ব ন দে। আইচ্ছা, অনে হন চাই, ইসলামর মূল স্তম্ভ, মূল ভিত্তি রাহা গিয়ে দে, ইসলামর টুনি অইয়ে দে হউয়া? আঁর হতা নয়, আল্লাহর পয়গম্বরে হাদিসে পাকত বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، بني الإسلام على خمس، شهادة أن لا إله إلا الله وأن محمدا رسول الله وإقام الصلاة وإيتاء الزكاة والحج وصوم رمضان। আল্লাহর পয়গম্বরে বয়ান ফরমার, ইসলামর ভিত্তি স্থাপন গরা গিয়ে দে, ইসলামর বুনিয়াদ ঢালা গিয়ে দে, ইসলামর ভিত্তি স্থাপন গরা গিয়ে দে ফাঁচকান জিনিসর উঅর। 1 নম্বর অইয়ে দে ঈমান, 2 নম্বর অইয়ে দে নামাজ, 3 নম্বর অইয়ে দে জাকাত, 4 নম্বর অইয়ে দে রোজা, 5 নম্বর অইয়ে দে হজ। এই ফাঁচকান জিনিসর মইধ্যে ফইলা ঈমান যিয়ান আছে ইয়ান, তারফরে নামাজ, তারফরে রোজা। এই তিন্নানর মইধ্যে গরিব ধনির হনো পার্থক্য আছে না? হয়তো গরিব মাইনষর ঈমানর ডইল্যা, ইতারা অইয়ে দে তিন্নান জিনিস মানিলে অই যাইবো, আল্লাহর উঅর মাইন্যে, নবী রসুল মাইন্যে, কিতাব মাইন্যে, আর কি মানা ন ফরিবো, ইতে গরিব দে তো। হ্যাঁ, ডঁর মানুষ অইলে আল্লাহরেও মানা ফরিবো, রসুলরেও মানা ফরিবো, কিতাবও মানা ফরিবো, তকদিরও মানা ফরিবো, পরকালও মানা ফরিবো। এইল্যা না? ঈমানর মইধ্যে গরিব ধনী ভাগ আছে না? নামাজত? গরিব মাইনষর নোয়াজ অইয়ে দে আসরত্তু 2 রাহাত, মগরিবত্তু 1.5 রাহাত, ফজরত্তু 1.5 রাহাত, এশারত্তু 2 রাহাত। ডঁর মানুষল্লা বেশি, গরিবল্লা হম, এইল্যা আছে না? রমজান মাসর মইধ্যে ডঁর মানুষ অইলে 30 দিন থাইবো, গরিব অইলে 18 দিন থাইলে অইবো, এইল্যা আছে না? তইলে যে ফাঁচকান জিনিস অইয়ে দে মূল ইসলামর ভিত্তি রাহা গিয়ে, এডে এই ফাঁচকানর মইধ্যে তিন্নানর লাই গরিব ধনির হনো ভেদাভেদ নাই। ঈমান, নামাজ, রোজা, ইন গরিব অইলেও, ধনী অইলেও, বেগ্গুনর লাই সমানভাবে তিন্নান জিনিস পালন গরন্নান বাধ্যতামূলক। কিন্তু আর দুইয়ান আছে দে, ইনর লাই গরিব ধনির পার্থক্য আছে। যেন নাকি জাকাত অদ্দে হজ, জাকাত বেগ্গুনত্তুন ফরজ নয়, হজও বেগ্গুনত্তুন ফরজ নয়। তইলে জাকাত এবং হজ এই দুইয়ানর লাই, টিঁয়ার লাই সম্পর্ক দে, গরিব অলত্তুন ইন বাধ্যতামূলক নয়। গরিব মাইনষত্তুন বাধ্যতামূলক জাকাত দিয়া ফরে না? ন ফরে। হজ গরা ফরে না? ন ফরে। কিন্তু আঁরার ফটিয়ার বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, হয়তো হদুন মাইনষর টিঁয়ার উঅর, ধনর উঅর হজ ফরজ অয়, আর হদুনর মনর উঅর হজ ফরজ অই যায়গই। হতা বুঝা ফরিবো। হদুনত্তুন ধন থাইলে হজ ফরজ অয়, আর হদুনত্তুন ধন নাই কিন্তু মন আছে। বেচারা গরিব দে আছে, বারবার এগোজা আশা গরে দে কেনে আল্লাহর ঘরত যাইয়েরে এক্কা গরি আজিরা দিবো। এইল্যা আল্লাহর বন্দা আছে না নাই? সমাজর মইধ্যে অনেক দেইবা, বেচারা অইয়ে দে রিকশাওয়ালা, ইতে অইয়ে দে দিন মজুর, বেচারা অইয়ে দে গরিব মানুষ, হনো বতে মানুষ অলর হাছে হাজ হর্ম গরিয়েরে সংসার চলায়, ইতে হনোদিন হজ গরিবার তৌফিক ইতাত্তুন নাই, টিঁয়া ফইসা নাই, কিন্তু ইতে যেতবার হাত তুলে, এতবার আল্লার হাছে দোয়া গরে দে, "ও আল্লাহ, আঁই তো গরিব, আঁত্তুন টিঁয়া ফইসা নাই, আঁই টিঁয়া ফইসা ছাড়া কিভাবে হজ গইত্তো যাইয়ুম? আঁত্তুন তো হজ গরিবল্লাই বেশি ইচ্ছা, কিন্তু আঁত্তুন টিঁয়া নাই। ও আল্লাহ, কিন্তু মন আছে, ধন নাই দে। আঁই চাইদ্দে এক্কা গরি অনর ঘরত যাইয়েরে জিয়ারত গরিগম।" کی بود یا رب که رو در یثرب و بطحا کنم، کی بود یا رب که رو در یثرب و بطحا کنم، گه به مکه در مدینه جا کنم، گه به مکه منزلم گه در مدینه جا کنم. بر در باب السلام آیم بگریم زار زار، گه به باب جبرئیل از شوق واویلا کنم. ধন নাই, কিন্তু মনর মইধ্যে এক যাই গুজরের। ও আল্লাহ, আঁরে এক্কা গরি আল্লার, ও আল্লাহ, অনর ঘরগান এক্কা গরি দাহো না, আঁরে এক্কা গরি অনর রওজায়, অনর হাবিবর রওজার সামনে তিয়া গরো না, আঁই এক্কা সরাসরি যাইয়েরে লব্বাইক হইবল্লাই, সরাসরি যাইয়েরে নবীরে সালাম দিবল্লাই। আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া শাফিআল মুজনিবিন, আসসালাতু আসসালামু আলাইকা ইয়া রাহমাতাল লিল আলামিন। এভাবে গরি হাঁদের। ধন নাই, টিঁয়া নাই, কি আছে? মন আছে, মনর মইধ্যে আশা আছে। অর্থাৎ এইল্লা যদি হনো উগ্গা আল্লার বন্দা, টিঁয়া নাই, ফইসা নাই, কিছু নাই, অর্থ নাই, সম্বল নাই, কিন্তু ইবার দিলত যদি প্রকৃতপক্ষে আল্লার ঘরর মুহাব্বত, নবীর রওজায়ে পাকর মুহাব্বত যদি থাহে, ইবা যদি দোয়া গরে দে অয়, এন এক্কান কুদরতি ভাবে গায়েবি ব্যবস্থা আল্লায় গরি দিবো দে, ইন ইবা হনোদিন ন জানিবো কেনগরি আল্লাহ ইবারে লই যাইবো। সুবহানাল্লাহ। এইল্লা বউত ঘটনা আছে। একবারে দরিদ্র নিঃস্ব, কিছু নাই, কিন্তু দিল আছে, মনর মইধ্যে আগ্রহ আছে, মুহাব্বত আছে, আল্লার হাছে দোয়া গরিগিয়ে। এনে আসামিক মানুষ উগ্গা আইয়েরে হদ্দে, "ও তুঁই পাসপোর্ট বানাইয়ো না?" হদ্দে, "ন বানাই।" "ও পাসপোর্ট বানার দঅ, তোঁয়ার তো আগামী 12টা বাজে যাবো।" এবং অনর্থ কি? তইলে যাকাত এবং হজ, ইনল্লাই টিঁয়াল্লাই সম্পর্ক, কিন্তু ইন গরিব অলত্তুন বাধ্যতামূলক নয়। এই দুইয়ান ছাড়া আরো যে তিন্নান ইসলামর স্তম্ভ আছে, ইমান, নামাজ, রোজা, ইনর মইধ্যে গরিব ধনির পার্থক্য আছে না? কিন্তু বর্তমান সমাজত এন ভাবে প্রচলন অই গিয়ই দে, নামাজ ফরে দে হারা, দিন মজুর যারা, রোজা থাহে দে হারা, সমাজর মইধ্যে গরিব যারা, যার হারনে যাইয়েরে ধনী মানুষ যারা আছে ইতারা হনো বতে কিছু কিছু যাকাত দিলে দে, আর নইলে অজ্জান গরে, অজ গরের দে, ইয়ো নিয়ত ফুছার লইলে ও অজ কিয়ল্লাই গরিগিয়ো দে, হদে ফুস্টারত এদিন্না নাম দিয়ে দে, এডে আঁর নামর শুরু দি আলহাজ ন লেহে দে গম ন লাই। অজ কিয়ল্লাই গরিগিয়ে দে? শুরু দি আলহাজ ইয়ান লেইবল্লা, আজি লেইবল্লা। আহা, হত আফসোসর বিষয়। অথচ আল্লার পয়গাম্বর বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من حج لله فلم يرفث ولم يفسق رجع كيوم ولدته أمه. আল্লার পয়গাম্বরে বয়ান ফরমার, হনো উগ্গা মানুষ যদি মাইনষে আজি ডাইবল্লাই নয়, আলহাজ ডাইবল্লাই নয়, কেবলমাত্র আল্লারে রাজি গরিবল্লা হজ গরিগিয়ে, হজ গরনর ফরে ইবা ইয়ার ফরে হনো প্রকারর নাফরমানিত লিপ্ত ন অয়, হনো প্রকারর বড় গুনার মইধ্যে লিপ্ত ন অয়, ইবা হজ গরিয়েরে আইস্যে দে নয়, رجع كيوم ولدته أمه. পয়গাম্বরে ফরমাদ্দে ইবা এমন পবিত্র অই গিয়ই দে, উগ্গুয়া সন্তান দুনিয়াত ভূমিষ্ঠ অইলে ইবা যেন নিষ্পাপ, আল্লারে রাজি গরিবল্লা হজ গরি আইস্যে দে মানুষ ইবা সেভাবে নিষ্পাপ। এতল্লা যাবতীয় এবাদত বেগ্গিন গরিবার আগে নিয়ত শুদ্ধ গরা ফরিবো। নামাজ হঅ, রোজা হঅ, হজ হঅ, জাকাত হঅ, বেগ্গিনত পূর্ব শর্ত অইয়্যে দে আগদি নিয়ত ঠিক গরা ফরিবো। এতল্লাই যারা ধনী আছো, আল্লায় টিঁয়া ফইসার মালিক বানাইয়্যে, তইলে অনরাত্তুন এক্সট্রা জাকাত দিয়া ফরিবো, হজ গরা ফরিবো। ইন গরর বুলি, ইন দর বুলি, নামাজ এবং রোজা যিন আছে, ইনর মইধ্যে গফলত গরিত ফাইত্তান নয়। বর্তমান সমাজর কালচার এমন অই গিয়ই দে, মসজিদত দেইবান দে অধিকাংশ মুসল্লি বেগ্গুন অইয়্যে দে গরিব মানুষ। রমজান মাসর মইধ্যে আগ্রহ লইয়েরে বেশিরভাগ রোজা থাহইন্না অইয়্যে দে গরিব অল। অনেক ধনী মানুষ আছে দে ইতারা রমজান মাস আইলে রোজা উদ্দা ন থাহে, আবার নামাজর টাইমর মইধ্যে গফলত গরে, এইল্লা আছে না নাই? নাই? এতল্লাই এই ইসলামর মূল ফাঁচ ভিত্তির মইধ্যে নামাজ ইয়ান অইয়্যে দে 2 নম্বরত, 3 নম্বরর মইধ্যে জাকাত, 4 নম্বরত রমজানর রোজা, 5 নম্বরর মইধ্যে হজ। ইমানর ফরে মানুষর সবচেয়ে গুরুত্বপূর্ণ এবাদতর নাম নামাজ। আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، الصلاة عماد الدين. নামাজ যিয়ান আছে ইয়ান অইয়্যে দে দ্বীনর স্তম্ভ, দ্বীনর টুনি। হাম্বা, কারণ তারে রাইক্যে দে কিয়ে? হাম্বায়। ফেন্ডল ইয়ান রাইক্যে দে টুনি ইবায়। হয়তো টুনি ইবার উঅর ভর গরি যেন ফেন্ডল আছে, নামাজর উঅর ভর গরি অনর ইমান থাইবো দে। কিয়র উঅর? নামাজর উঅর। এমনকি এক হাদিসর মইধ্যে আছে দে, নামাজ ইয়ান হইল্লা গুরুত্বপূর্ণ চঅ। এক সাহাবি ইবা হদ্দে, আঁই একদিন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফোঁয়ারে থাইক্যি রাতিয়া। হদ্দে হুজুর তাহাজ্জুদত উডিবার আগে আঁই কেন গইর্গি, হুজুরর ইস্তিঞ্জা গরিবো দে, ফেশাব ফায়খানা গরিবো দে, এই জাগা ইয়ানর মইধ্যে যাইয়েরে ফানি টানি ঢিলা টিলা রাইক্যি, আবার হুজুর যেঁত্তে উডিয়েরে এডে গেইয়্যে, হুজুর আবার আইবার আগে আগে হুজুর ফানি টানি বেগ্গিন ঠিক গরি দি। মোটামুটি আঁই এই রাতিবার মইধ্যে হুজুরর কি গইর্গি? সেবা গইর্গি, খেদমত গইর্গি। হুজুরে ঘুমত্তুন উডি, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘুমত্তুন উডিয়েরে যেঁত্তে অডে যাইয়েরে বেগ্গিন অদে অদে ফাইয়্যে, খুশি লাইগ্যে। আবার আইয়েরে উজুর ফানি ফাইয়্যে, ইয়ো খুশি লাইগ্যে। তো খুশি লাগনর ফরে হদ্দে, হনে গইর্গিয়ে? ইবা হদ্দে, হুজুর আঁই গইর্গি দে। আল্লার পয়গাম্বরে হদ্দে, সাল, সাল মানি গাছর ছাল ন, সাল মানি আঁর হাছে তুঁই সুয়াল গরো। অর্থাৎ তুঁই আঁর হাছে কিছু চঅ, যেহেতু তোঁয়ার খেদমতে আঁই রসুল খুশি অই গেইয়ি গই, আঁই আল্লাত্তুন, আল্লার হাছে তোঁয়াল্লা বুলি দোয়া গরিগিয়ুম, তোঁয়াত্তু কি লাগের হঅ, এন হদ্দে সাল মানি। আচ্ছা, এইল্লা এক্কান হতা আঁরে হইলে আঁই কি হইয়ুম? মেম্বর ইয়ান দিলে। পৌরসভার মেয়র গো বানাই দিতে হঅ। এক্কা এমপি বানাইতে হঅ। এন নয় নে? ইয়ে বেগ্গুন দুঁরর দিন আল্লাহ না? আহা। আর সাহাবি ইবা কি হদ্দে? কারণ সাহাবি ইবা জানে দে, ইয়ত মইধ্যে রসুলে যিয়ান আল্লার হাছে দোয়া গরিবো, ইয়ান হামাহাই ফাইবো। ইয়ান জানে দে ন? তো এইল্লা যদি আঁরে হইলে আঁই কি হইয়ুম? বেশি না, এক্কান ঘর দুয়ার, এক্কান ঘর দুয়ার বানাই দিলে কিছু টিঁয়া ফইসা। এই ইক্কা যাইম। আল্লার পয়গম্বরে হদ্দে, সাল, ও আমার সাহাবি, তুঁই আঁর হাছে সুয়াল গরো, আঁই তোঁয়াল্লা বুলি আল্লার হাছে দোয়া গরি। তহন সাহাবি ইবা হদ্দে, মুরাফাকাতুকা ফিল জান্নাহ। হুজুর, আঁই কিছু ন চাই, আঁই চাইদ্দে জন্নতর মইধ্যে অনর ফোঁয়ারে থাইক্যুম। সুবহানাল্লাহ। আই লিকায়ে তু জওয়াবে হর সওয়াল, আই লিকায়ে তু জওয়াবে হর সওয়াল, মুশকিল আজ তু হল শবদ বে কিল কাল। আল্লার পয়গম্বরর সাহাবি কেন আশেক চঅ। আল্লার পয়গম্বরে হদ্দে, আঁর হাছে কিছু সুয়াল গরো, আঁই তোঁয়ার হতা ইয়ান আল্লার হাছে দোয়া গরি হই দিয়ুম। ফট গরিয়েরে সাহাবি ইবা হদ্দে, ও আল্লার রসুল, আঁই কিচ্ছু ন চাই, কিচ্ছু ন চাই, আঁই শুধু চাইদ্দে আল্লায় যেন জন্নতর মইধ্যে আঁরে এক্কা অনর ফোঁয়ারে রাহে। সুবহানাল্লাহ। আল্লার আল্লার পয়গাম্বরে হদ্দে, أو غير ذلك؟ أو غير ذلك؟ আর কিছু আছে না? ইয়ান ছাড়া আর কিছু আছে না? ইবা কি জোয়াব দের? هو ذاك। আর কিছু নাই, শুধু ইয়ানই চাই দে, আর কিছু ন চাই। এইল্যা এক্কান পরিস্থিতিত আল্লার পয়গাম্বরে ইবার লাই দোয়া গরিগিয়ে। দোয়া গরনর ফরে, তারফরে ইবারে কি নসিহত গরিগিয়ে চঅ, হদ্দে, فأعني بكثرة السجود। হদ্দে আঁই তো দোয়া গরির, আল্লায় যেন জন্নতর মইধ্যে তোঁয়ারে আঁর ফোঁয়ারে দে, কিন্তু আঁর দোয়া ইয়ান কাইজ্যকরী অইবল্লাই তুঁই আত ঠেং কুঁড়াইয়েরে বই থাইলে হাম ন অইবো। দেইক্কো নি? ইয়াত আঁরা দোয়া চাইয়েরে দূর শেষ। হইল্যা দোয়া চাই দে। যা ফরিবো দে গুনরি, গাড়িত উইট্যে দে টইটংর মিয়ার বাজারর ইয়ত্তু গাড়ি এডে হদ্দির ইয়ান, এডে হদ্দে টইটং, টইটং, টইটং এন গরে। এডে হদ্দির ইয়ানে গুনরি, গুনরি, গুনরি এন গরে। তো মানুষ উগ্গা গাড়িত উইট্যে দে গুনরির, যাইবো দে টইটং। কিন্তু গাড়িত উঠি গিয়ে দে গুনরির। তো এডে যাইতে মাঝখানে হুজুররে লগ ফাইয়্যে, হুজুরে হদ্দে এক্কা দোয়া গরিয়্যো, কিয়ল্লা আল্লায় যেন সহি সালামত এক্কা টইটং ফোঁছাই দে। ওমারে, তুই টইটং যাবি দে না? অ। তো তুই টইটং গেলে টইটংর গাড়িত ন উঠিবি না? হদ্দে অনে দোয়া গইল্লে যাই গই। দোয়া গইল্লে যাই গই। আঁরা দোয়া চাই দে এইল্যা, নিজে সুদর হাতার নাম লেহাই দি, হুজুর এক্কা দোয়া গরিয়্যো, বরকত অইবো, কি সুদর বরকত অইতো? দেইক্কো নি? আল্লার পয়গাম্বরে হদ্দে, ও আমার সাহাবি, আঁই তোঁয়ার লাই দোয়া গরির, আল্লায় যেন জন্নতর মইধ্যে তোঁয়ারে আঁর ফোঁয়ারে রাহে, কিন্তু আঁর দোয়া ইয়ান কাইজ্যকর অইবো দে হঁত্তে, তুঁই এন হই বই থাইলে ন অইয়ে, রসুলে দোয়া গরিগিয়ে, আঁই বেহেস্তত গেইয়ি গই, আঁত্তু আর নমাজ কিয়ল্লা লার, রোজা কিয়ল্লা লার, হজ কিয়ল্লা লার। ইন রসুলে কিয়ল্লা হদ্দে? কিয়ামতর আগ মুহূর্তে এহনো ফইয্যন্ত বউত মানুষ আছে দে এইল্যা নাই নি? হদ্দে এডে নমাজ, নমাজ, নমাজ। আঁই এন এক্কান দরবারত যাইয়েরে মুরিদ অইয়ি দে, এডে নমাজ ন লাগে। শুধু বাবার দর্শন ফাইলে অইবো। এইল্যা নাই? আঁধার ঘরে বাত্তি জ্বলে, বায়ু বাতাসে নিবে না। বাবা তোমায় পাইয়া গেলে নামাজ রোজা লাগে না। আল্লাহ হো নাই। ইতার মাথাত কি ঢুকাই দিয়ে দে? অ ভাই, গেল দিতে নয়, ঠেসারাইতে নয়, অনে তো আঁর ভাই। অনর মাথার মইধ্যে ইয়ান কা আই গেল গই? যেডে আল্লার পয়গাম্বরে নিজে আল্লার হাঁছে দোয়া গরিয়েরে হদ্দে, ও আমার সাহাবি, আঁই দোয়া গরির দে ইয়ানর উঅর যথেষ্ট নয়, আঁর দোয়া ইয়ান গ্রহণযোগ্য অইবল্লাই তুঁই কেন গরিবা? فأعني على نفسك بكثرة السجود। তোঁয়ার এই দোয়া ইয়ান কবুল অইবল্লাই বেশাবেশি গরি আজিয়াত্তুন নমাজ ফরো গই। হনে হদ্দে? রসুলে। তইলে রসুলে যদি এন হয়, আঁই তো দোয়া গরিগি, তুঁই বই ন থাইক্যো, তুঁই নমাজ ফরো গই, এন যদি হইয়্যে দে অয়, আবার ইবা হন, তুঁই রসুলত্তু বড় অইয়্যো দে? না, না, আঁরার আঁই দোয়া চাইলে অইবো, নমাজ ফরা ন ফরিবো, এন হদ্দে। ডামিশ হইলে, ডামিশ হইলে বলে, আডমশ হওয়া বলে। এতল্লাই হবরদার, এইল্যা ধুকা ইনর মইধ্যে ন ফরিবেন। নামাজ ইয়ান ইমানর ফরফর প্রথম নম্বর স্তম্ভ। ইয়ান ঠিক, ইমান ঠিক। ইয়ান বেঠিক, ইমানও বেঠিক। আল্লাহ আঁরা বেগ্গুনরে নির্দিষ্ট সময়ে নামাজ আদায় গরিবার তৌফিক দান গরক, বেগ্গুনে হন আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين। ও এক্কান এলান ফুনো। আগামী হালিয়া কি বার? জুমাবার হ, শুক্কুরবার হ, আগামী হালিয়া ইনশাআল্লাহ এই জলদি বাজারর মসজিদত্তুন হেফাজতে ইসলাম বাংলাদেশ বাঁশখালী উপজেলার তত্ত্বাবধানে বর্তমান সরকার উগ্গা নারী কমিশন সংস্কার গইত্তো যাই, ইতারা ডাইরেক্ট আল্লার কোরআনর বিরুদ্ধে, নবীর হাদিসর বিরুদ্ধে এইল্যা এক্কান আইন, আইজো ফাঁস ন অয়, ফাঁস গরিবার সম্ভাবনা বেশি। সারা দেশত মইধ্যে উলামায়ে কেরাম অল ইয়ানর মইধ্যে সোচ্চার। ইন হনো রাজনৈতিক ন। ইন অইয়্যে দে ইমান নীতি, রাজনীতি ন। রাজনীতি বড় না ইমান নীতি বড়? ইমান নীতি বড়। এতাল্লাই দল, মত, পেশা নির্বিশেষে আগামী হালিয়া অনরা বাঁশখালীবাসীর পক্ষত্তুন সরকারর হাঁছে উগ্গা দাবি দিবো দে, সংস্কার গরো, গরো, ঠিক আছে। রোডঘাট সংস্কার গরো, আদালত সংস্কার গরো, বিদ্যুৎ অফিস সংস্কার গরো, সমস্ত জাগাত যেডে যেডে গুজ্জলাই আছে, ইন বেগ্গিন সংস্কার গরো। সংস্কার গইত্তে হইয়্যি বুলিয়েরে আল্লার কোরআনও সংস্কার গইত্তে ন চাইয়ো। কোরআন সংস্কার গরিত ফারিবা না? এতাল্লাই এই কোরআন সুন্নাত পরিপন্থী আইন ইয়ান যেন ফাঁস ন গরে, সারা পৃথিবীত যত মুসলমান আছে, বেগ্গুনল্লাই বুলি ইমানি দায়িত্ব দে, ইয়ানর ব্যাপারে অবগত গরন। ইনশাআল্লাহ ন ফারিবো। তারফরও হয়তো আঁরা এডে বাঁশখালীত হইলে কি অইবো? বাঁশখালীত হইলে কি অইবো না? উডানত্তুন হোয়া ফরিবো। আঁর দায়িত্ব আঁত্তু আদায় গরা ফরিবো। এতল্লা বেগ্গুনে আগামী হালিয়া 4টা বাজে, 4টা বাজে ওই বাজারর মসজিদত্তুন ওলামায়ে কেরাম অলর তত্ত্বাবধানে বিক্ষোভ মিছিল অনুষ্ঠিত অইবো। অনরা বেগ্গুন অংশগ্রহণ গরিবেন। অংশগ্রহণ গরি এ হতান জানাই দিবেন দে, আঁরা বাঁশখালীবাসীও কোরআন সুন্নার বিরুদ্ধে আইন গরেদ্দে ইয়ানর বিরুদ্ধে, আঁরা ইয়ান সমর্থন ন গরি। এ হতান শুধু হাজিরা দিয়া ফরেদ্দে। ঠিক আছে তো ইনশাআল্লাহ? আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে দোয়া গরন। الحمد لله رب العالمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم إنك عفو كريم تحب العفو فاعف عنا. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. اللهم إنا نسألك رضاك والجنة ونعوذ بك من سخطك والنار. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরা কিছু গুনাহগার গোলাম। আয় আল্লাহ, আজিয়ার মসজিদর বার্ষিক সভা শেষ গরি অনর হাঁছে ভিক্ষুকর মতো, ফকিরর মতো দুইয়ান হালি হাত টানি ধইরগি। আয় আল্লাহ, সাদা সাদা দাড়ি অলা মুরব্বি অল, উন্নত মানর উপযুক্ত হনো বৈঠকর ব্যবস্থা নাই। মেডিয়ে ফেডিয়ে বইয়েরে, ও আল্লাহ, অনর হাঁছে গুরা ফুয়ার মতো, ভিক্ষুকর মতো, দিল্লান বড় গরিয়েরে অনর হাঁছে ফাইবো দে ইয়ানর আশা লই। আয় আল্লাহ, আঁরা কিছু গুনাহগার অনর হাঁছে ভিক্ষার হাত টানি ধইরগি। আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আজিয়ার এই বার্ষিক সভা সফল গরিবল্লাই যে যেভাবে সহযোগিতা গরিগি, বেগ্গুনর সহযোগিতারে কবুল ফরমো। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মইধ্যে শায়িত আছে। আয় আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন যারা কবরর বাসিন্দা গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। বিশেষ গরি এই মসজিদর পার্শ্ববর্তী এলাকার মইধ্যে যেদিক্কিন কবরস্থান আছে, আয় আল্লাহ, কবরস্থানত যেদুগ্গুন মুর্দা অল শুই থাইক্যে বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি আঁরার ভিতর অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমো। কর্জদার অলর কর্জ পরিশোধ গরিত্তারে ফান তৌফিক দান ফরমো। আয় আল্লাহ, অনেক ফরীক্ষার্থী ভাই বইন অলর ফরীক্ষা শুরু অই গিয়ে। ফরীক্ষার মইধ্যে ভরফুর সফলতা দান ফরমো, ভরফুর কামিয়াবি দান ফরমো। আয় আল্লাহ, ভালোভাবে ফাস গরি, ভালোভাবে রেজাল্ট গরি, মা বাফর চেহারা উজ্জ্বল গরিত্তারে ফান তৌফিক দান ফরমো। আয় আল্লাহ, আঁরা যারা হাট্টিনি, আঁরার ভিতরে অনেকে কর্জদার, কর্জ আদায় গরি দিবার বেগ্গুনরে তৌফিক দান ফরমো। উপযুক্ত ছেলে মেয়ের সুন্নত তরিকায় বিবাহ শাদির ইন্তেজাম ফরমো। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা যারা হাট্টিনি, আঁরার যারার মা বাফ এখনো বাঁচি আছে, হায়াতে তৈয়বা দান ফরমো, শরীলর সুস্থতা নসিব ফরমো, আঁরার মা বাফর গুনাহ মাফ গরি দঅ, দাদা দাদির গুনাহ মাফ গরি দঅ, চাচা চাচির গুনাহ মাফ গরি দঅ, ফারাইল্যা প্রতিবেশীর গুনাহ মাফ গরি দঅ, আত্মীয় স্বজন অলর গুনাহ মাফ গরি দঅ, সারা বিশ্বর সমস্ত উম্মতে মুহাম্মদিয়ারে মাফ গরি দঅ, সারা বিশ্বর সমস্ত মজলুম মুসলমান অলরে সাহায্য ফরমো, ফিলিস্তিনর মুসলমান অলরে। আমিন। আঁরা প্রত্যেকরে হারামাইনুশ শরীফাইনর জিয়ারত নসিব ফরমো। আয় আল্লাহ, হারামাইনুশ শরীফাইনর জিয়ারত নসিব ফরমো। আয় আল্লাহ, আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, মৃত্যুর বিছানত খাতামা বিল ঈমানর দৌলত নসিব গরিয়ন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরার ফুয়াছারে কবুল ফরমো, দিনদার নেককার বানাই দিও। হনো ফুজ্জিয়র হারনে মা বাফরে দুনিয়াত বেইজ্জত ন গরিও, আখেরাতর মইধ্যে শর্মিন্দা ন বানাইও। আয় আল্লাহ, আঁরার ফুয়াছারে দুনিয়ার মইধ্যে ইজ্জতর সামান বানাই দিও, আখেরাতর মইধ্যে নাজাতর সামান বানাই দিও। হক্কানি রব্বানি আলেম আলেমা বানাই দিও। আয় আল্লাহ, যেদিন দুনিয়াত্তুন শেষ নিঃশ্বাস ত্যাগ গরি গিয়ুম, আয় আল্লাহ, অনে আঁরার মুখদি উগ্গো মুচকি হাসি বাইর গরি কলমায়ে তৈয়বা ফরি ফরি যাইবার তৌফিক দান ফরমাইয়ন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين وسلام على المرسلين وسلام على المرسلين والحمد لله رب العالمين. السلام عليكم.